장작 쪼개는 기계 만들어 봤는데요. 이 유튜브를 보고서 한 참고는 했어요. 그런데 좀 이게 이제 마력수가 적네요. 0.5마력이고 감속비는 60대 1. 60대 1은 정확한 것 같아요. 이게 좀 속도가 빠르긴 한데 그 대신에 좀 힘은 약할 수가 있죠. 여기 이제 작동거리가 이제 구멍을 여러 개를 이제 뚫어 가지고 각자 작동 거리를 조정할 수가 있습니다. 지금 90이니까 이건 180이 이제 움직이는 거고, 여기 100에 하면 200mm가 움직이겠죠. 로드핸드는 25mm 로드핸드로 이제 이쪽만 사용하고, 이쪽은 뭐 로드핸드 할 필요는 없겠죠. 많이 회전이 안 되니까. 전체적인 길이는 전체적인 길이는 1600. 이거는 300mm. H빔 100mm에 100mm. 100mm에 100mm H빔을 사용한 거고요. 여기서 이제 요 부분은 9T입니다. 9T. 날개 두께가 한 8.5. 약간 두꺼워야겠죠. 왔다 갔다 하게 되기 때문에. 뭐 유튜브에도 그렇게 자세하게 이런 재원이 나온 건 없고, 이제 보고서 참고만 했습니다. 이렇게. 도끼 날은 기존에 이제 일반 도끼 날을 사용한 거예요. 뭐 인터넷이나 뭐 대장간에 가면 이런 도끼 날이 많이 있습니다. 이렇게. 그래서 이렇게 여기 이렇게 날개를 준 것은 여기서 쪼개지면서 이렇게 장작을 벌려주는 거예요. 벌려서 많이 작동 안 하고 쪼개질 수 있게. 그래서 이렇게 날개를 각도를 너무 많이 줘도 그렇고, 좀 이건 각도가 많이 쓴 상태인데, 그러면 빨리 이제 쪼개지겠죠. 이게 각도가, 힘은 더 받겠지만 그렇게 하시면 됩니다. 그리고 여기 이제 이렇게 끼는 거예요. 이렇게 낍니다. 그래서 이 슬라이딩과 이건 뭐 발동기가 이거 뭐 엔진 같은데? 조금만 지금 이제 이거 찝니라고. 요 턱에서 여기까지 이 거리가 있어요. 그래서 출자가 한 100mm를 한 거네. 100mm. 이 턱에서 이 날 끝까지 100mm가 나와야 되겠죠. 장작이 이제 쪼개지면서 여기 부닥치지 않게 이렇게 하면 됩니다. 이건 300mm 장작 길이는 300mm가 넘으면 안 되지. 거리니까
300mm를 이제 쪼갤 수 있게 한 거예요. 이 세팅이. 그러면 한번 작동을 해 보겠습니다. 이렇게 해서 이제 이게 조이면 돼요. 바짝. 전체적으로 나오게. 모닥까지는 나오질 않는데. 들고서 여기를 잡고 밑에를 이렇게 위험하니까 조심을 해야 돼. 힘이 좀 빠지네. 이게 마력수가 작다 보니까 좀 힘이 딸리네요. 그럼 이번에는 맥주 캔을 한번 압축해 보겠습니다. 마력 모달을 좀 1마력짜리로 바꿔야 할 것 같은데.
세우지만은 조심해야 돼. 절대 손을 넣으면 안 돼. 아까 이게 다 치니까 안 되네. 이럴 때 이럴 때 아, 이 기름도 좀 보완을 해야겠네. 일단은 이 마력수가 문제가 되네요. 이 지 맘대로 들어가네. 네, 다시 오늘 여기까지 하겠습니다.